𠊎做當多事業，車係𠊎最注重，這係𠊎起家源頭。 係，我同你走開社畜个車站呢。 這歸山个車站，全係社畜个。 這歸座山，你這下正知哦。 哎，先生！先生，好。 范先生， 師傅，好。 社畜个車站，吊愛分323隻，乜分毋過去。 係啊。 哎，麼儕咯？ 文貴。 社畜。 大家好。 文貴啊，這兜車攏啊，全係𠊎俚个水源頭，愛照顧好來啊。 哎，你好，你好，我係無上班个。 文貴，該就係太平山。 哦，大家好。 好。 大家好。 大家好。 好，好，好。 阿春師傅，哎，好久無看到啊。 你好啊。文貴。 哦，哦，哦。 哎，我看有什麼？ 這間車工廠一年做得做出10萬斤个車殼。 恁多。 老所在咧，這塊該塊。平常時都毋知事情个人，做麼个看恁詳細？盡怕碎事係無？文貴，該係阿杜師傅問日本天皇做車个時節留下來个三鋪路。 該人就講一擺，你準毋會走啊？食茶啦。來來來，食茶啦啊！ 文貴，這係𠊎第一間車工廠，20零年了。太平廠老咧，𠊎乜老咧，𠊎乜摎佢轉過身來，交分你。你愛摎𠊎个車傳下去。 係。鍾社長，𠊎定著盡會為文貴所有个事情好好打拚。 來，食茶。 食後茶吼，尞一下，再過來好好打拚。 係，尞一下係當重要吼，歇睏啊，係為著愛還行那長遠个路。毋過，毋知係麼儕姓羅个該儕人吼，𠊎看吼，這下吼食个雞髀飯包，還有食臺灣當出名个珍珠奶茶，食了40分鐘，毋知在做麼个呢吼。 欸，好東西愛慢慢食啦。哎喲，該接下來吼，該𠊎就休息好囉，大家就跈等𠊎共下吼，再過摎這兜字加唸幾擺，因為吼，這兜字係學習𠊎俚這客家話當中當重要个東西。 無毋著，學會這个客家个詞彙，正做變記憶，正做變做若个身體當中个記才記憶个一部分。毋過，這一段到底大家愛跈等𠊎兩儕學習哪兜主題个詞彙摎句仔咧？ 這集啊吼，就愛練習囉，摎這个車 產業， 產業吼，有相關个詞，所以準備好嗎？ 準備好咧。 好，共下來哦。 六。好，這一段呢，愛摎大家共下來學習个係麼个呢？像𠊎俚个這阿忠哥啊，當厲害咧吼，有事業哦。 我沒有事業， 事業。 我不失業，我現在差點不能畢業。 該事業个客話仰般講？ 就係事業。 事業。 係，無毋著，所以你看該个男主角吼，張豐毅吼，該个頭家正經佢做當多東西哦，毋單淨做茶米，你看佢做後背還做奶水，做肥料，還多還多，投資很多事業，我投資很多事業，客話仰般形來講咧？ 𠊎做當多事業。 𠊎做當多事業，吼，你看，吼，你看這下人吼，愛斜槓嘛，斜槓青年，你看，該量時，那張福吉，張福吉，他就是斜槓了啊。70零年前係開始做斜槓青年的。 哦，該下就當頭前呢。 佢行到當頭前，走在時代的尖端，摎這下吼，完全共樣共樣吼。下背來教大家係麼个咧？ 源頭。 係，就係講水源頭，這個水源頭的源頭，源頭。 源頭。 係，下背來看一下，因為佢講吼，這大坪廠，佢做麼个定著愛摎大坪廠爭起來？因為佢講，這是我起家的源頭。該客話仰般形來講呢？ 這係𠊎起家个源頭。 這係𠊎起家个源頭，就係講，因為佢對該大坪廠正開始佢个茶个產業，所以佢不管仰般去，定著愛摎大坪廠這座山，摎佢買轉來，因為頭擺吼，無錢時摎佢賣出去了，所以佢這下賺錢了，定著摎佢買轉來，買轉來吼，講到這源頭，客話有一句个老古人言係講，食水愛知水源頭，就係講𠊎俚做人吼，定著愛感恩。 著。 愛知水源頭，一定要記得惜福感恩吼。下背愛教大自家个係麼个？就係你看著，因為佢兜種茶，麼个地方係會種茶米咧？ 茶園。 係，茶園，客話安到茶園。 茶園。 係，你看，講到茶園吼，你看吼，就係講佢該片吼，又講到該唱 唱山歌， 係無？摘茶細妹。 摘茶愛摘兩三皮啊， 摘茶愛摘兩三皮吼，你莫摘吼，就老了哩啦。 哎喲，你會哦。 當然會，頭擺阿婆當好唱，𠊎跈等去唱。係，毋過做麼个教這个詞彙呢？因為咧，該下面講范文貴，佢第一擺來到這个張福吉个茶工廠。毋過咧，你看著茶工廠過後，你還會看佢兜个茶園到底生到仰般形，係當繁無？也係講，係，也係生到當細細隻，係，毋知，係做臺灣第一个茶工廠，佢个茶園生到仰般形。我迫不及待要看社長的茶園了，該客話仰般形講？ 𠊎等毋掣愛看社長个茶園咧。 𠊎等毋掣愛看社長个茶園咧。好，下背來看一下，看佢家有講到，你知無？大家去該影片裡肚，佢看著該个茶園正經當闊當闊。佢講哦，鳥仔飛到該茶園愛3日3夜正飛會出去。 恁大哦。 恁闊哦。毋知係該个烏白還係正經有恁闊。毋過，下背教大家个詞彙，你想看，你个茶米，佢毋係講𠊎去市場買就買得著啊。大家會看著吼，你泡茶个茶米，佢毋係自家會生出來呢。麼人來種茶米？ 就是茶農。 係，茶農，客家話就係茶農。 茶農。 係，下背來看一下，來學一下，你看佢，你看佢，對，要知道感恩惜福，所以係麼个水源頭，客話仰般形講？ 水源頭。 水源頭，本來係水，源頭，毋過還會有一個當重要个規則係連讀變調，係講个水源頭毋會恁樣唸，會變做水源頭。毋過你假使愛唸水个時節，定著係水。毋過下背，後背有隻其他个詞彙，毋會唸做水源頭，會水源頭，會恁樣。 水源頭。 無毋著，大家定著愛記得囉。下背來看下句仔吼，你講吼，因為他就很感恩這些茶農，當感恩，因為無佢兜，佢个茶無人種，佢做毋得賣，所以講這些茶農全是我們的水源頭。客話仰般形講？ 這兜茶農全係𫣆俚个水源頭。 這兜茶農全係𫣆俚个水源頭，都是我們的水源頭，當重要，定著愛珍惜佢兜，愛感恩佢兜，因為有佢兜，你个茶正做得賣到全世界。下背來看一下，下背來看先講，他要把茶米文化怎麼樣？ 傳承。 哎，要傳承，客話安到傳下去。 傳下去。 就像𫣆俚个客家文化共樣，定著愛有人傳下去。他說：「你要把我的茶傳承下去。」客話仰般形講？ 你愛摎𠊎个茶傳下去。 你愛摎𠊎个茶傳下去。大自家愛摎客家文化傳下去，無毋著。好，最尾大自家愛學習吼，定著當重要，做麼个咧？因為這下大自家當當在該看影片个人，定著平常時仰般形？ 打拚。 嘿，很打拚，很努力。客話仰般形講係打拚。 打拚。 無毋著看，打拚，所以毋會恁樣唸哦，會唸做打拚，然後說大家定著當打拚正做得。下背來看一下句仔，哦，他說一定會盡我范文貴所能，好好來打拚，傳承社長你的交代啦，來盡我范文貴的所能，好好打拚。客話愛仰般形來唸咧？ 盡𠊎范文貴所有个才能，好好打拚。 盡𠊎范文貴所有个才能，好好打拚吼。大家這句話吼，好長个吼，我們一定要把它拆解一下。范文貴所有个才能，吼，最尾這四隻字吼，我們再來一次，好好打拚。 好好打拚。 無毋著，大自家定著乜愛好好來打拚吼。 認真學客話，好好打拚。 到底這个茶金後背還會發生麼个事情？就分𫣆俚這下共下來看下去了。 哦，愛好好打拚哦。 無毋著，𠊎想吼，這个戲劇裡肚个角色，這个人吼，佢想愛傳下去，毋單淨係茶米定定，還有愛鄉愛土這份精神吼，分大家當感動呢。 係，有影呢，𠊎看佢吼，當慎重拿茶杯啉口茶。吼，𠊎都想愛摎佢加油打拚呢。 無毋著，加油加油，係，無毋著，因為麼个，毋管你在哪个年代、哪个國家、哪个時代、哪个所在，你係講有个腳踏實地，定定貼貼來做事情，來認真，係分人當幸福。 係啊，像𫣆俚當認真在該講客，𠊎相信大家乜會當認真來學習。 無毋著，大家吼，也肯定𫣆俚兩儕吼，共下來看茶金，就做得慢慢練習落下去，慢慢仔練到講來當順、當流掠、當正兜哦。 所以啊，續下來个故事會仰般發展呢？𫣆俚就繼續看下去哦。 來。